ইয়া আল্লাহ, দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো। মজলুম মুসলমান অকলর বায় দয়ার নজর ফরমাও। ও আল্লাহ, দুশমনে চতুর্দিক ঘেরাও করিয়া রাখছে। আল্লাহ, প্রত্যেকটা মুহূর্তে মুহূর্তে মানুষ একটা আতঙ্কর মাঝে সময় কাটাইতে আছে। কোন সময় শত্রুর আক্রমণে তারার জীবন শেষ অইযিবো। ও মওলা, তুমার হাবিবর বেপানা উম্মত অকলর বায় মায়ার নজরে চাওরা কেউ নাই। তুমি আল্লায় মায়া করিয়া তারারে হেফাজত ফরমাও। আল্লাহ, তুমার রহমতর চাদরর নিচে তারারে ঢুকাইয়া তুমি হেফাজত ফরমাও। জালিম কাফির অকলরে মকহুর আর মগলুব করি দেও। আমরার মরণর পরে আমরার লাগি নেকি দি ইয়াদ করনেওয়ালা এক জমিনও বাকি রাখিও। আল্লাহ, আমরার মরণর পরে নেক ইয়াদগার অকল ই জমিনও বাকি রাখিও। হে আল্লাহ, নিআওলাদি অকলরে নেক আওলাদ দান করিয়া তারার কলিজার আগুন ঠান্ডা করো। رب اغفر لي ولوالدي وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আল্লাহ, এই ইসালে সওয়াব মাহফিল খান আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাও। সওয়াবর হাদিয়া সোনার মদিনার দয়াল নবী পাকর খেদমতো পৌঁছাই দেও। তামাম দুনিয়ার মুমিন মুমিনাত কবরবাসীর আরওয়াহে পাকো পৌঁছাই দেও। আয় আল্লাহ, বাবা শাহজালাল শাহ পরান, 360 আউলিয়া, মুর্শিদুল মুর্শিদিন আল্লামা ফুলতলি সাহেব কিবলা রহমাতুল্লাহি আলাইহি সহ দুনিয়ার যত জাগাত তুমার যত অলি অকলে আরাম ফরমাইছইন, তামামর আরওয়াহে পাকো পৌঁছাই দেও। আয় আল্লাহ, বিশেষ করি তুমার ওলি এই এলাকাত, এই হামসায়াত তুমার যে ওলি আরাম ফরমাইছইন, হযরতে শাহ কামাল রহমাতুল্লাহি আলাইহি, আল্লাহ, তুমার ওলির রুহে পাকো ই সওয়াবর হাদিয়া পৌঁছাই দেও। তান দরজাত বুলন্দ ফরমাও, রুহ মোবারক আমরার উপরে খুশি আর রাজি করি দেও। আয় আল্লাহ, এই মহফিলো সহযোগিতা করনেওয়ালা বহুত মানুষ যারারে আমরা হারাইলাইছি, যারা কবরর বাসিন্দা বনি গেছইন, আল্লাহ, তারার আরওয়াহে পাকো ই সওয়াবর হাদিয়া পৌঁছাই দেও। আয় আল্লাহ, এর জরিয়ায় আমরারে মাফ করি দেও, আমরার জিন্দা মুর্দা মাই বাবারে মাফ করি দেও, তুমার হাবিবর জিন্দা মুর্দা তামাম উম্মতরে মাফ করি দেও। আয় আল্লাহ, এই এলাকার তামাম মুর্দেগানরে গরিকে রহমত ফরমাও। আমরাও একদিন এই দুনিয়া ছাড়িয়া যাইমু রে বা মওলা। আল্লাহ, কবরো যাওয়ার আগে কবরর সামান জোগাড় করার তৌফিক দেও। আমরার মরণর পরে আমরার লাগি নেকি দি ইয়াদ করনেওয়ালা এক জমিনও বাকি রাখিও। আল্লাহ, আমরার মরণর পরে নেক ইয়াদগার অকল ই জমিনও বাকি রাখিও। হে আল্লাহ, নিআওলাদি অকলরে নেক আওলাদ দান করিয়া তারার কলিজার আগুন ঠান্ডা করো। যারারে আওলাদ দিয়া খুশি করছো মনিব, আমরার আওলাদ অকলর নেক হায়াত দারাজ করি দেও। আল্লাহ, আমরার বাইচ্চাইন্তরে কিনারা লাগাইয়া দেও। আল্লাহ, আমরার বাইচ্চাইন্তরে কিনারা লাগাইয়া দেও। আমরার বিমারি অকলরে শিফায়ে কামিলা আজিলা এনায়েত ফরমাও। আয় আল্লাহ, বিদেশর জমিনো আমরার ভাই বিরাদর আত্মীয় স্বজন যারা থাকইন, তুমার রহমতর ছায়ার নিচে রাখিয়া তারারে চালাইও। হালাল রুজির তৌফিক দিও, রুজির মাঝে খয়র আর বরকত দিও। আয় আল্লাহ, বিদেশ যাইবার লাগি যারা চেষ্টা করতে আছইন, তারারে কামিয়াবি এনায়েত ফরমাও। আল্লাহ, ই মহফিলো তুমার বহুত বন্দা অকলরে আইয়া পাইতাম, অনেক মানষরে আমরা খুয়াইলাইছি। আল্লাহ, তারার কবরর উপরে রহমতর ঝড়ি জারি করি দেও। খাস করি আমার ভাই ডাক্তার আশিকুল ইসলাম, আল্লাহ, তুমার বন্দারে গরিকে রহমত ফরমাও। আরো বহুত মুরব্বি অকলরে আমরা হারাইলাইছি। আল্লাহ, তামামরে গরিকে রহমত ফরমাও। ইয়া আল্লাহ, দুনিয়ার মজলুম মুসলমান অকলরে সাহায্য করো। মজলুম মুসলমান অকলর বায় দয়ার নজর ফরমাও। ও আল্লাহ, দুশমনে চতুর্দিক ঘেরাও করিয়া রাখছে। আল্লাহ, প্রত্যেকটা মুহূর্তে মুহূর্তে মানুষ একটা আতঙ্কর মাঝে সময় কাটাইতে আছে। কোন সময় শত্রুর আক্রমণে তারার জীবন শেষ অইযিবো। ও মওলা, তুমার হাবিবর বেপানা উম্মত অকলর বায় মায়ার নজরে চাওরা কেউ নাই। তুমি আল্লায় মায়া করিয়া তারারে হেফাজত ফরমাও। আল্লাহ, তুমার রহমতর চাদরর নিচে তারারে ঢুকাইয়া তুমি হেফাজত ফরমাও। জালিম কাফির অকলরে মকহুর আর মগলুব করি দেও। আমরার পীর মুর্শিদ উস্তাদ যারা হায়াতে আছইন, হায়াতর মাঝে আরো বরকত দেও। যারা কবরবাসী অইগেছইন, গরিকে রহমত ফরমাও, দরজাত বুলন্দ ফরমাও। ভিক্ষা চাই মাওলা, মুর্শিদুল মুর্শিদিন সাইয়্যিদুনা সানাদুনা আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহির দরজাত বুলন্দ ফরমাও। তুমার ওলির রুহি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করি দেও। ও আল্লাহ, ই মহফিলো তুমার বহুত বন্দা বান্দি অকলে সাহায্য করছইন, টেকা পয়সা দিয়া সাহায্য করছইন, কেউ শিন্নি দিয়া সাহায্য করছইন, কেউ মেহনত করিয়া মহফিলরে সহযোগিতা করছইন। আল্লাহ, যে যেভাবে ই মহফিলর ইন্তেজামো শরিক অইছইন, আল্লাহ, তামামর কুশিশরে কবুল করিয়া তুমার পক্ষ থাকি উপযুক্ত জাযা তারারে দান করো। صلى الله على سيدنا محمد وآله وأصحابه أجمعين، والحمد لله رب العالمين. آمين، آمين.